ายดี สวัสดีพ่อแม่พี่น้อง FC หมดสุผู้สุคน ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจ มื้อนี้ปูนาปูใจกำลังสิเดินทางไปจำปาสัก ไปยามหมูตายสไตล์หมู่เนาะ ไปเล่นนำเพิ่น แล้วก็เป็นวันเกิดลูกชายเพิ่น เฮาก็สิมาขึ้นรถอยู่เฮือนแม่สไตล์อยู่ห้วยเพชรเนาะ เฮือนแม่ยายไม้เนาะ แล้วเฮาสิถ่ายตอนสิไปเด้อ สบายดียาย กำลังสิไปไสนี่ สิไปเที่ยวจำปาสัก ไปยามสไตล์บ่ เออ วันเกิดหลานจะบ่มื้อนี้ แม่น เออ ตอนนี้เฮาก็อยู่เฮือนแม่ไม้เนาะ กำลังสิพากันเดินทางไปที่จำปาสัก งามเนาะแม่ไม้เนาะ งามเลย สิไปยามหลานแล้วล่ะว่ะ หนูแนว ปิดฮ้านมื้อหนึ่งเนาะมื้อนี้เนาะ บ่หนาว บ่หนาวนะ เฮ็ดหยังกินสไตล์หั่นอยู่พุ่น สิบ่แม่นขาหมูขาเป็ด เออ พอดีเฮาไปฉลองกันเนาะ วันเกิดหลาน วันเกิดหลานชายเรา หนูตายก็เป็นหมู่ปูนาปูใจเองเนาะ สิไปยามเพิ่นคือเก่า แนว แนว เออ แนวว่ะ ว้าย นาง นาง ว้าย นะ มันพุ่นเนี่ย มันกล่องพุ่น ว้าย ว้าย เนาะ เฮาไปเจอกันอยู่จำปาสักเนาะ แล้วก็สิไปเฮ็ดกิน เฮ็ดอยากอยู่พุ่นเนาะ เจอกัน มาตอนนี้ปูนาปูใจก็มาฮอดบ้านสไตล์แล้วจ้าทุกคน เพิ่นก็สิเฮ็ดกินเฮ็ดอยากเนาะ ตาตะมวนตะมวนเฮือนเรา เป็ดไก่แล้วก็หลายหลายพุ่น บรรยากาศได้เรื่องแฮง อยู่จำปาสักเนาะพี่น้อง อยู่ผานอน บ้านผานอน บ้านผัวสไตล์เนาะ ปูนาปูใจก็สิไปซอยเวียกเพิ่น ทางหลังบ้าน สบายดี เฮ็ดหยังหั่น อาบน้ำบ่ เพิ่นย้านนะ สบายดีสาว เฮ็ดหยังกินหั่น อันสิเฮ็ดก้อยหมูต้มหมู เออ มาฮอดแล้วเนาะยายเนาะ เออ มาฮอด เดี๋ยวสิไปหลังบ้านเพิ่น เออ สบายดีสาวเฮียน มาเจอกันเด้อเลย สิเฮ็ดหยังกินนี่ ก้อย ก้อยหมู ผู้ใดล่ะสิมาซอยเนาะ อันนั้นนี่ จะเอานั้นที่มาปิ้งค่ะ เขาเอือมเลยค่ะ อิหยังล่ะ ไฟมันบางค่ะ ตัวปิ้งบ่ เออ โอเคจ้า เดี๋ยวเฮาก็สิมาเฮ็ดซอยเพิ่นก่อนเนาะพี่น้อง คั่วซ่านเพิ่นเนาะ เจอกัน ตัดภาพมาตอนนี้เนาะ เฮากำลังสิหั่นหยังเกาะ หั่นหมู ก้อยหมูเนาะพี่น้อง ก้อยหมู ลาบหมู สบายดีสาว ตายงามเนาะ ได้ลูกจักคนน่ะซะแม่ สองคน ยิงเบิดสองเนาะ นี่ก็คือเมียทะลิวเนาะ เป็นป้าสไตล์เนาะ แล้วก็ทะแปน้องชายปูนาปูใจเองมานี่ ซอยหยังเกาะนี่ ซอยหนังหมู แล้วก็เนื้อหมูเนาะ สบายดีบ่าว มาฮอดก็ลงครัวเลยเนาะ ดีว่าดี แล้วก็เลยปิ้งหมูปิ้งหยัง สบายดีเจ๊ปุ๋ย จ้า กำลังสิล้างผักมานี่ซะแม่ ผักมาล้าง เออ มาซุ่มแซวกันเป็นตาม่วนเด้อพี่น้อง โดนๆ มายามกันเทื่อหนึ่งกับม่วนเนาะ บ้านเมืองเฮาจำปาสัก เออ ได้ลูกจักคนน่ะนี่ โสดอยู่บ่ โสด โสดลูกหนึ่ง ได้ลูกผู้หนึ่งเนาะ ได้ผู้หญิง สาวปุ๋ยก็อยู่บ้านเดียวกันเนาะ งานไก่กับปูนา สมาพี่น้องกันละ ฮักแพงกัน มายามกันเนาะ เพิ่นก็สิเฮ็ดอยู่เฮ็ดกินเนาะ ล้างผักล้างหมี่ แล้วก็หาหมูโตหนึ่งว่าซั่น ก้อยต้ม บรรยากาศบ้านเนาะ ว้าว อันสมมามาถ่ายเนาะ บ่ทันได้เฮ็ดหยังอยู่เลยนี่ ตาม่วน ทอง กินแหน่ข้าวโพดหาน้ำ หึ มันเงียบใส่ก่อน เอาเนาะ เดี๋ยวปูนาก็จะไปซอยเวียกเพิ่นก่อนเนาะ มาเลยพี่น้อง หั่นหมูหั่นไส้จ้า เฮ็ดกินเฮ็ดอยากเนาะ อยู่ไฮ่อยู่นา หรือว่าอยู่บ้านอยู่เมืองคือเก่าจ้า จำปาสักนะจ้าทุกคน พอได้เฮ็ดไปอยู่เนาะ เออ ผู้ช่วยจะปุ๋ย ปุ๋ยหวาน ปุ๋ยเผือก มาผสม เออ หัวแล้วบอก นะ แล้วมาแล้วแห้งแล้วมาหอน แล้วก็ขูดลมยังไง เออ ตีตูด แล้วก็เบิ่ง แล้วกินซีน แล้วพิษโลด เขาเบิ่งหนาแล้วเอาไว้แหละนะ หนาแล้วมันเหลือง ก็เป็นแดงๆ เลยเกิดกินซีน ข่อยกับเจ๊ปุ๋ยยา ก็กินกับเรื่องมันพิษ แบะมัน มีเพื่อนคนยา เดี๋ยวก็แป้งมัน นี่ว่าบัดนาซื้อ บ่นะ เขางูโยกสิ บ่ ก็ขอเอามา ก็เรียนกันสิ บ่ใช่ของผู้ใดมา เฮ้ย มึงก็บ่ไปซื้อเบียร์ เอ้ย ซื้อเป๊ปซี่ให้กูนะ เป็นหัวชาร์จที่เป๊ปซี่ ย่างหมูแซ่บๆ จ้า แล้วก็ลาบหมูเลยจ้าทุกคน กินไว้ กินเมาไว้ หวานมาก หมายถึงคุณเป็นอะไรที่จะขาหมูนั่นเอง ขาบ้างไหน ขาเนี่ยนะ มันเก่ามันกิน ไปขาเถอะ ตัวใหญ่อยู่บ่ ตัวนี้เอามาหลายเนาะ อ้ย เห็นมันตัวใหญ่กว่าครับ ผู้ชี้ผู้นี้ตัวหนึ่ง บ่ ตัวมันใหญ่เขาบ่เอา มันใหญ่นะ พยามันดีมันเหรอ มาทำแป้งมา หมูนี่เป็นตาซังหมู แล้วถามมาจะเอาตัวใด ใช่ครับ ซอยผู้ดี เออ หมูบ้านเฮาเนี่ยมันแซ่บเนาะ หมูธรรมชาติเนาะ บ่ เขามีผู้ชายนางดังเนาะ คือปูพวกเนาะนะ บอกว่าคอยใส่กระสอบ มัดขาใส่กระสอบ หมูคนเดียว วันนี้ตัวคุณแม่จะให้ตัวใหญ่กว่านี้ แต่ว่าไปมางานมันหยอกเพิ่น พ่อแม่อยากได้หมูเด้ ไปเอาเพิ่นมา นี่น่ะสิขายตัวซำเท่าไหร่เหรอ ซำปิ่นเนาะ แต่เขามีคนอยากได้เนาะ อยากติดต่อหา อิตาบอกไอ้บูได้ไปซื้อ เออ ไอ้บู คืออะไรล่ะ เออ โห ลุงบู หมูหวาย หมูหวาย หมูหั่น แล้วเนาะ เฮาหั่นกินกุดจีนนี่ พวกเป็นราคาอยู่แล้วหั่น ตัวอะไรหมูหวาย เด้ ถามมาเฮินอยู่ ก็อยากได้หมูถามมาเด้อ ว่าแล้วมีหมูคุณแม่ ทันเนาะ โอ้ อะไรเนาะ ปิ่นเนาะ เมื่อวานผู้น้าผู้ใจก็ไปเล่นบ้านขนาดเนาะ ลำวงลำเหลือง ลำเหลืองนั่นเลย เมื่อยเบิดมื้อ สิตายบัดนี้ เมื่อยบัดนี้ เป็นหยัง กินหมู กินหมู นี่คนนึงเนี่ย โอ้ หายใจบ่ออกบัดนี้ เลี้ยงไก่แล้วเรากินมาเพียวันจันทร์ไง ผู้ดีเบิด กูหมากแล้วล่ะ ก็อยาก บอกว่ายังอยาก มาพี่ เอามางุ่มไปก่อน อย่าฝากไปเนี่ย เดี๋ยวเพิ่นว่า เออ เขาว่า การไปตักตกกะหมามัน ก็เมาคือกันว่า หวย กินตะเวนมันไปนอนลงรถเป็นทาง อาเบียร์มาโดดเพิ่นมา โอ้ย ใส่กระจักโดดจี มองบนตารางหาร่างกำหาเกียรติ ลูกแล้วโทรนำ โทรมาหาเรา กูสิจักบ่ บ่พอไปใส่แล้ว แล้วก็ให้บักต้นน้ำไปโลดหาลุงแดง มันมีได้เหรอ มันตกมันสุก ไปเลยก็ไปประมาณมันเกือบ ก็ว่าอยู่ว่ามันแต่งโตสิไปใส่ กะม่วนอยู่ แต่ว่าบ่รับมันก็อยากปานใด คนน่ะหลายหลาย แมว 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 บ่ายโมงมาฮอดบ้านพอดี 12 โมง เปิดเต็ดบ่เป็น มีแต่นั่งเฝ้าแต่ใส่ว่า โอ้ย มาอย่างนี้มานั่งนะบัด บ่รับ พวกยายอยู่ตอนนี้ก็ผู้หลัก รู้จักว่าลำเฒ่า บ่ได้นี่ ว่าหมอลำ หมอลำเฒ่าหั่น เฮ็ดหยังหนอ เฮ็ด เฮ็ดสายโลกหั่น แม่น อุ้ย เฒ่าบ่เฒ่า น่านะว่าแล้วแม่นเขาละเฒ่า เฒ่าน่ะ โอ้ย กะเฒ่า บ่แห้งเขาอยู่แล้วกะเฒ่า ว่าเงินเหลือยังเฒ่าอีก เฒ่าอีก เฒ่าอีก เฒ่า บ่รู้จักดอก เขาได้ยินแต่เพิ่นอยู่แล้วอ่ะ วันหนึ่ง เออ แล้วว่าว่า เฒ่าแล้วแม่นความลับเนี่ยเนาะ ถ้ามีว่าจะเอาไปบุญสร้าง ผสมกันเดียวก็เก็บเงินหนึ่ง 300,000 บัดว่าฮอดมื้อมาว่าเฮ็ดสายโลก บ่ หมดพี่นาบอกแล้วว่าเอาเฒ่ากว่านี้โลด บ่ต้องเอาหนุ่ม จักหมอลำเฒ่าแล้วจ้า สาวผู้ใหญ่จักวิสาแหละ เอาไว้ทุกคน เดี๋ยวยายเรากินข้าวเลยเด้อ ก้อยหมูเด้อ มาเด้อ มากินนำกันเด้อ จะแซ่บเนาะ แซ่บ มาเด้อ มาดีนำจำปาสัก เออ แล้วหยังกินยาย มาดีนำลูกเนาะ ก้อยหมู เออ ขาหมูตัวหนึ่ง เออ ตายแต่แซ่บเนาะ เออ มากินข้าวแซ่บๆนำกันเด้อ มีกะทิกำลังเนาะ กะทิกำลังเดียว ทางนี้ก็ยืนกินเนาะ เบิดก่อน หนูจะกินอะไรอีก แซ่บบ่พอ คักๆ ก็ว่าก้อยหมูต้มหมูกับข้าวกันอยู่แล้วเนาะ แนวแซ่บ เดี๋ยวอันจงท้องมากินมีกะทิเด้อแม่ เสียนมีกะทิอยู่ แซ่บ แซ่บบ่ลูก เออ นางโฮงเพิ่นงามเด้อ แซ่บ บ่สิว่าอยู่ แต่ละน้องเพิ่นเศร้าย่านเขาแล้วเนาะ หามมาพี่ มา มา บ่ มากินข้าวกับแม่ตายพี่มา โอ้ย บอกพ่อเพิ่นพาบอกพ่อเพิ่น ไป ไป พ่อแล้ว แรกกินไหม ใช่ไหม เรากินแต่แซ่บเด้อ คำใหญ่ๆ แล้วเนาะ ผักใส่ได้หลาย ผักหลาย ผักบืด ไปถ่ายเอาตัวอยู่ข้างหลังหน่อยเด้อ สบายดี สบายดี โอ้ย ผู้สาวน้อยเพิ่นเล่นหยังหั่น ฮะ ระวังตกเด้อลูก เนี่ย แซ่บบ่ กินหยังหั่น อายเนาะ ปูนาก็สิไปหั่นผักต่อ ยายได้กินข้าวเนาะ แซ่บๆ นำกันเด้อ แซ่บบ่สะปุ๋ย แซ่บ ผู้ชายกำลังมาเป่าเค้กลูกชายลูกสาวหลานเนาะทุกคน อู้ แฮปปี้เบิร์ธเดย์จ้า ถ่ายวิดีโอจากไหนวันเกิด มา โอ้ย ควรจะเป็นสะอาดเนาะ หนังสนิทมันอยากให้หายมัน เอาถือกำปั้น บ่ มันดู วันเกิดจ้า ขอพัดเดียว ขอพัดเดียว แม่มึงลูกเดียวนะ มึงลูกเดียว แม่มึงลูกเดียวเว้ย หาม พี่สาวกัน อ้าว จะเป็นเพลงอิหยัง เดี๋ยวเบิ่งสิ เอาตัวมือนั่นก่อนนะ มันจังมากเลยเนาะ ดีมากลูก ดีมากเลย ยืนเป่า อย่าเป่า อย่าเป่า เป่าไว้ ไว้ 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 ถ่ายวิดีโอ แนว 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 ว่าเสน่ห์มันตั้งใจเบิ่ง ทุกคนแล้วเด้อจ้า มีกะทิแซ่บๆ นำกันเด้อ พุ่น มาเด้อ มาเด้อพี่น้อง เอิ้นไผ เอิ้น สาว เอิ้นคาเฟ่บ่ แซ่บๆ มาเด้อ แซ่บๆ นำกันเด้อจ้า ทุกคนแล้วเด้อ มีกะทิสูตรเจ๊ตา เนาะ ย่างเด้ออีเนาะ ตาเขานั่งพี่ มาพี่ มาใกล้ๆ โอ้ย บ่ใส่ กูจะไปซื้อให้ แซ่บๆ นำกันเด้อทุกคน เด้อ ไปตัดเรื่องหน่อย มันไปทัก ทำยังไงตัดเรือ เปิดฮะ อีกไม่น้อยได้เตี้ยลูก เอา เอา ไปซีมในที่แปร น้ำตาลเนาะหรือว่า น้ำตาล เออ เอาเลยเด้อ ไปหมากหวานก็ใส่เอา ขอกินปีกหมูอยู่ข้างนอก สไตล์ได้บ่ของกัน มาแซ่บๆ กันมาทุกคน สิมื้ออ่ะ ผมก็จะกินเลย เก็บไปเลย กินแล้ว กูได้ว่าสิบ่สั่งมันฝรั่งมาหยัง มาใส่ ตายมาคุณจะมา ไปหาไปเอาตังค์ใหม่มานั่ง เป็นหยัง บ่พอกัน เออ ก็จะกระตักแค่ปีกนี่เด้ นี่ อันนี้มันก็ได้ มันหักน้ำหนักกูละ พอแล้ว มึงกลับมาไม่นี่ แซ่บเดี๋ยวนะเด้อ เนี่ยหนู มาทุกคน มาหาแม่มัน กินมีไหม ให้แม่กินข้าวก่อน ข่อยตามตั้งหัวใจ มาเช้า เอาเพิ่นที่เฮา ต่างกันหรอ เออ น้ำตาลไม่ไรอยู่ ให้น้ำตาลพอดีแซ่บด้วย สไตล์มัน หาพวกน้ำตาล วงในเราคือตรงน้ำตาล ดิว เอาตังค์มันมาดิว นั่งดีๆ นั่งดีๆ อยู่ตื่นเมื่อวาน แซ่บพี่น้อง นั่งตังค์ใหม่ อันนี้มาสิพ่วงๆ อันแล้วน้ำตาลเด้อ ใส่ นั่งลงเลยสอง เอาเอือใจใส่บ่ แซ่บๆ นำกันเด้อจ้าทุกคน พูดนะ เออ โอ้ย มีจังอ่ะ เว้ย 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 ไปมานั่งพี่ บินใส่กรอบไม่ได้เห็นแต่อันนี้ เออ เดี๋ยวมานั่งขาไม่อยู่ติ พี่หง เอาเบิ่งกระตุ้นก่อน กระตุ้นป๊าๆ มาเบิ่งนั่งลง เออ นั่ง นั่ง อู้ จังอ่ะ สิมาเด้อ ไปสินั่งนั่งสักครู่เด้อ เออ ยับไปลูก เชิญแล้วสิไปนั่ง มานั่งที่ไหน มานั่งข้างนี้ นี่นั่งข้างนี้ ทางผู้เสือ โอ้ บ่ได้ปีนใช่ไหม มันสิตก แซ่บๆ นำกันเด้อจ้า แซ่บหรือว่าสาว ฮะ กำลังเห็นแซ่บๆ เอิ้น เด้อ กินมีกะทิ เอิ้นกับมาแนมนั่น เอา คือ เออ ตายแล้ว มันสิตก แซ่บหรือว่าสปูย แซ่บ แซ่บ แซ่บแล้วพัฒนากินอยู่ กำลังซิมแล้วนี่ เจ๊เปิดไหนแล้วบ่น้อ เออ มาเด้อ กินมีกะทินำกันเด้อ เบิดเด้อ เปิดบักง่าย เดี๋ยวพี่น้อง ต้องมือทำเอง แซ่บๆ จ้า เฮากะสิขออนุญาตกินก่อนเนาะ พ่อแม่พี่น้อง ฝากพ่อแม่พี่น้องเป็นกำลังใจปูนาแหน่เด้อ ติดตามปูนาหลายๆ เด้อจ้า แล้วพบกันใหม่คลิปหน้า สบายดี บ๊ายบาย ใส่ไข่บ่ บ๊ายบายนางสาว บ๊ายบาย ก็ใส่ตัว